హాయ్ అండి, అందరికి నమస్తే. ఇవాళ తిరుమల సంబంధించి పూర్తి అప్డేట్స్ అనేది ఈరోజు ఈ వీడియోలో తెలుసుకుందాం. సో మనకి ఘాట్ రోడ్ సంబంధించి కానీ, అలాగే మనకి తిరుమలలో వర్షం ఎలా ఉంది, అలాగే దర్శనం సంబంధించి ఎలా అలౌ చేస్తున్నారు, డిసెంబర్ ఫ్రీ దర్శనం ఎప్పటి నుంచి అయితే రిలీజ్ చేస్తారు, ఆన్లైన్లో రిలీజ్ చేస్తారా, ఆఫ్లైన్లో రిలీజ్ చేస్తారా, మరి శ్రీవారి మెట్లు పరిస్థితి ఏంటి అనేది పూర్తి ఇన్ఫర్మేషన్ మనకి ఈరోజు ఈ వీడియోలో అయితే తెలుసుకుందాం. సో వీడియోని ఎవరు కూడా స్కిప్ చేయకుండా ఎండ్ చూడడానికి అయితే ట్రై చేయండి. సో నేను పెట్టే ప్రతి వీడియో మీరు చూడాలంటే మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ కూడా యాక్టివేషన్ చేసుకోండి. ఎందుకంటే టీడీ సంబంధించి చిన్నప్పటి అప్డేట్స్ కూడా మన ఛానల్ అయితే రెగ్యులర్గా పోస్ట్ చేస్తూ ఉంటానండి. సో మీరు రెగ్యులర్గా మన ఛానల్ అయితే ఫాలో అవ్వండి, మర్చిపోకుండా ఈ వీడియోని అయితే లైక్ చేయండి. సో మెయిన్ టాపిక్లోకి వెళ్ళిపోదాం. సో తిరుమలలో వర్షం చూసుకున్నట్లయితే మనకి చాలామంది అడుగుతున్నారు, వర్షం ఎలా ఉంది, తిరుమలలో మళ్ళీ వర్షం పడుతుందా? సో వాతావరణ శాఖ వాళ్ళు వర్షాలు అయితే విపరీతంగా పడుతున్నాయని చెప్పేసి చెప్తున్నారు. సో ప్రజెంట్ తిరుమల ఎలా ఉంది అనేసి అయితే చాలామంది నన్ను అయితే క్వశ్చన్స్ అయితే అడగడం జరుగుతుంది. సో ప్రజెంట్ అయితే మనకి తిరుమలలో చూసుకున్నైతే నిన్నటి నుంచి కొంచెం లైట్గా వర్షం అయితే పడుతుంది, పెద్ద మహా భారీగా అయితే పడడం లేదు. సో నిన్న మనకి పర్లేదు, కొంచెం లైట్గా అప్పుడప్పుడు ఆగి పడుతూ వస్తుంది. తిరుపతిలో కూడా అంతే, కొన్ని ఏరియాలో మాత్రమే లైట్గా వర్షం పడింది, ఒక 20 minutes వరకు అలా వర్షం అయితే పడిందండి. సో మిగతా ఎక్కడ కూడా వర్షం అయితే లేదు. సో అన్ని ఆల్ క్లియర్ అంతా. సో చాలా బాగుంది, ఎక్కడ కూడా వర్షం అనేది పడిన పరిస్థితి అయితే లేదు. సో తిరుమలలో మాత్రం సో నిన్నటి నుంచి నాన్ స్టాప్గా ఇప్పుడు ఇవాళ మార్నింగ్ కూడా సో లైట్గా వర్షం అయితే పెద్దగా అయితే పడలేదండి, లైట్గా పడింది. సో మనం చూసుకుని మళ్ళీ నెక్స్ట్ మనకి ఘాట్ రోడ్ పరిస్థితి చూస్తే సో చాలా బాగుందండి. ఘాట్ రోడ్లో ఎక్కడ కూడా ఏది కూడా మనకి ప్రాబ్లం అయితే లేదు. సో మనకి టీడీ వాళ్ళు సో కొంతమంది సిబ్బందితో తీసుకొచ్చి ఎక్కడ చూసినా ఏదైనా రిపేర్స్ అలాంటివి ఏమైనా ఉంటే అవన్నీ కూడా అప్పటికప్పుడే క్లియర్ చేస్తున్న పరిస్థితి అయితే ఉంది. కనుక ఎక్కడ కూడా మనకి వెహికల్స్ అనేది మనకి ఎక్కడ ప్రాబ్లం అయ్యే పరిస్థితి అయితే లేదు. సో చాలా హ్యాపీగా అయితే మనం తిరుమలకి వెళ్ళొచ్చు. సో నెక్స్ట్ ఇంకోటి ఏంటంటే 2 wheelers కూడా తిరుమలకి అయితే అలౌ చేస్తున్నారు. సో 2 wheelersకి 4 wheelersకి మెయిన్గా టీడీ ఒక గైడ్లైన్స్ అయితే ఇవ్వడం జరిగిందండి. సో బస్సు అయితే మనకి ఎక్కడ ఆగదు కనుక దానికైతే ఏ ప్రాబ్లం లేదు. మెయిన్ ఎక్కువగా ఏంటంటే ప్రైవేట్ వెహికల్స్, మనకి ఓన్ వెహికల్స్ ఉంటాయి కదా, సో వీళ్ళు చాలామంది తిరుమలకి వెళ్ళే ఘాట్ రోడ్లలో వాటర్ ఫాల్స్ అనేది ఫ్లో అవుతున్నాయి కదా, అక్కడ నిలబడుకొని దిగి వెహికల్స్ ఆపేసి ఫొటోస్ ఇవన్నీ తీసుకుంటున్నారని చెప్పేసి టీడీ వాళ్ళు ఏంటంటే అలాంటి పనులు అయితే చేయదండి. మీ వల్ల మిగిలిన వెనకాల వాళ్ళకి చాలా ఇబ్బంది అవుతుంది. సో కొన్ని ఘాట్ రోడ్లో ప్రమాదాలు జరిగే అవకాశాలు ఉన్నాయి. ఎందుకంటే రోడ్లు మీరు దాటే ప్రయత్నంలో వెహికల్స్ వచ్చే సడన్గా, ఎందుకంటే టర్నింగ్స్ ఎక్కువ ఉన్నాయి కదా మనకి ఘాట్ రోడ్ సెక్షన్లో. సో అలాంటి టైంలో ఏదైనా యాక్సిడెంట్ జరిగే పరిస్థితి కూడా ఉన్నాయని చెప్పి టీడీ వాళ్ళు అయితే సో ఎవరు కూడా సెల్ఫీస్ కోసం అక్కడ దిగి వెహికల్స్ మీరు స్టాప్ చేసుకొని మీరు ఎక్కడ కూడా మీరు సైడ్కి ఆపినా కూడా అది తప్పే. సో ఎక్కడ కూడా ఆపకుండా సో మీరు వెహికల్లో వెళ్తూ వీడియోస్ కానీ ఫొటోస్ కానీ తీసుకోవచ్చు, నో ప్రాబ్లం అనమాట. సో ఎక్కడ స్టాప్ చేయకూడదు. సో అదొక పరిస్థితి అండి ప్రజెంట్ అయితే. నెక్స్ట్ మనకి చూసుకుంటే తిరుమలలో దర్శనం. సో తిరుమలలో దర్శనం అనేది సో చాలా హ్యాపీగా జరుగుతుంది. సో ఇంతకుముందు చూసుకుంటే మనకి దర్శనంకి మనకి ఈ యొక్క లాక్డౌన్ అప్పటి నుంచి కూడా సో కొన్ని నియమాల వల్ల జనాలు అనేది రావడం తక్కువైంది, భక్తులందరూ కూడా. సో అయినా కూడా ఒక 20 minutes 30 minutes లోపలే మనకు దర్శనం అవుతా ఉంది. ఇప్పుడు ఈ వర్షాలు పడడం కారణంగా భక్తులు అనేది చాలామంది ఈ డేట్స్కి టికెట్స్ బుక్ చేసుకున్నా కూడా సో రాని పరిస్థితి అనమాట. సో అలాంటి వాళ్ళు రాకుండా చాలామంది నాన్ లోకల్స్ వీళ్ళందరూ రాకుండా ఉండడం వల్ల సో చాలా వరకు కొంతమంది దర్శనంకి అయితే వెళ్తున్నారు. వితిన్ మనకి 10 minutes లోపల దర్శనం అయితే కంప్లీట్ అయిపోతుంది. సో చాలా హ్యాపీగా జరుగుతుంది. సో రిమైనింగ్ వాళ్ళు రాని వారి పరిస్థితి మీరు ఎటువంటి బాధపడాల్సిన అవసరం లేదు. సో టీడీ వారు మీ అందరూ కూడా గుడ్ న్యూస్ చెప్పింది కదా. సో ఈ మంత్ 18వ తారీఖు నుంచి ఈ మంత్ 30 వరకు ఎవరైతే దర్శనంకి రాలేదో వర్షాల కారణంగా, ఎందుకంటే మళ్ళీ 27 నుంచి వర్షాలు అయితే స్టార్ట్ అవుతున్నాయని చెప్పేసి వాతావరణ శాఖ అయితే చెప్పారు కదా. సో దీనివల్ల ఎక్కడైనా మీరు రాని పరిస్థితి ఏదైనా ఉంటే వాళ్ళు మళ్ళీ వచ్చే 6 నెలల్లో ఎప్పుడైనా రీషెడ్యూల్ చేసుకునే ఆప్షన్ అయితే మనకైతే టీడీ వాళ్ళు అయితే కల్పించారండి. సో చాలామంది మళ్ళీ అది ఒక డౌట్స్ కూడా అడుగుతున్నారు, రీషెడ్యూల్ చేసుకునే ఆప్షన్ ఎప్పుడు ఇస్తారో, 2 days అని చెప్తున్నారు కదా, మళ్ళీ ఎప్పుడు ఇస్తున్నారు అని చెప్పేసి అయితే అడగడం జరిగింది కామెంట్ సెక్షన్లో. సో రీషెడ్యూల్ ఆప్షన్ అనేది సో టీడీ వాళ్ళు చెన్నై ఐటీ సిబ్బందితో పనిచేస్తున్నారంట ప్రజెంట్ అయితే. సో రీషెడ్యూల్ చేసుకునే ఆప్షన్ వెబ్సైట్ అయితే అప్డేట్ చేస్తున్నారు. సో కొన్ని సర్వర్ ప్రాబ్లమ్స్ వల్ల సో ప్రజెంట్ అయితే మనకి ఇంకా అప్డేట్ కాలేదు. సో తొందరలోనే మనకి 1 or 2 daysలోనే మనకి ఏ క్షణమైనా రావచ్చు అనమాట సో అప్డేట్ అనేది. సో మీకు వస్తేనే ఖచ్చితంగా మన ఛానల్ అయితే పోస్ట్ చేస్తాను. సో రెగ్యులర్గా మన ఛానల్ అయితే వాచ్ చేయండి, ఓకేనా. సో రెగ్యులర్గా మన ఛానల్ వాచ్ చేయండి, మీకు ప్రతి ఒక్క టీడీకి సంబంధించి ఇన్ఫర్మేషన్ అయితే మీకు అక్కడ దొరుకుతాయి అనమాట. సో అక్కడి నుంచి మీరు ఎప్పుడైతే మనకి రీషెడ్యూల్ ఆప్షన్ వస్తుందో సో ఎలా చేసుకోవాలని కూడా నేను మన ఛానల్ అయితే చూపిస్తాను. సో అక్కడి నుంచి మీరు రీషెడ్యూల్ కూడా చేసుకొని సో 6 monthsలో మీరు ఎప్పుడైనా దర్శనం చేసుకునేదానికి అయితే రండి, ఓకేనా. సో నెక్స్ట్ మనకు చూసుకున్నట్లయితే డిసెంబర్ ఫ్రీ దర్శన్.
ఎప్పుడు రిలీజ్ చేస్తారు. సో చాలామంది వెయిట్ చేస్తున్నారు. ఆల్రెడీ మనకి అక్టోబర్లోనే మనకి డిసెంబర్ సంబంధించి నవంబర్ డిసెంబర్ సంబంధించి 300 దర్శనం అయితే రిలీజ్ చేశారు. సో అందుకు చాలామంది బుక్ చేసేసుకున్నారు. సో ఫ్రీ దర్శనం మాత్రం డిసెంబర్ అయితే స్టాప్ చేశారు, హోల్డ్ చేశారు. స్టాప్ చేశారంటే స్టాప్ ఏం చేయలేదు, దాన్ని హోల్డ్ చేశారు. సో ఎందుకు హోల్డ్ చేశారంటే యాక్చువల్గా టీడీ ఏంటంటే సో ఆఫ్లైన్ దర్శనం అనేది తీసుకురావాలని అయితే ఒక నిర్ణయం అయితే తీసుకోవడం జరిగింది. సో అఫిషియల్గా ఇంకా అప్డేట్ అయితే ఇవ్వలేదు ఇంకా ప్రజెంట్ టీడీ అయితే. సో బట్ ఏంటంటే ఆ ఆఫ్లైన్ దర్శనం టోకన్స్ ఇద్దామని అనుకునింది. బట్ ఈ ఒక వర్షాల కారణంగా విపరీతమైన పడే వర్షాలు కదా, సో దీనివల్ల మళ్ళీ దీన్ని ఆన్లైన్లోనే తీసుకురాబోతుంది అనేసి అయితే ఒక ఇన్ఫర్మేషన్ అయితే టీడీ నుంచి అయితే. సో మనకి ఏ క్షణమైనా మనకి అప్డేట్ రావచ్చు. ఈ రోజు నుంచి ఎప్పుడైనా మీరు చెక్ చేసుకుంటానండి టీడీ వెబ్సైట్ అయితే, నేను కింద లింక్ ఇస్తాను, వెబ్సైట్ లింక్, అక్కడ మీరు చెక్ చేసుకుంటానండి. నోటిఫికేషన్ అయితే రిలీజ్ చేస్తారు. ఏ క్షణమైనా టీడీ అనేది నోటిఫికేషన్ అంటే ఏ డేట్లో మేము టికెట్స్ రిలీజ్ చేస్తామని చెప్పి టీడీ అయితే ఇన్ఫర్మేషన్ ఇస్తుంది. మనకి తెలిసి 2 days లోపలే ఈ యొక్క ఇన్ఫర్మేషన్ కూడా రావడం అయితే జరుగుతుందండి. సో ఎవరైతే దర్శనం టికెట్స్ బుక్ చేసుకుంటారో ప్రజెంట్ అయితే తిరుమలలో ఆఫ్లైన్ అనేది ఇంకా ఆఫ్లైన్ ఇస్తారా, సో లేదంటే ఆన్లైన్లోనే రిలీజ్ చేస్తారనేది ఆ రెండు కూడా 50-50 ఛాన్సెస్ అనమాట. సో మ్యాక్సిమం నాకు తెలిసి ప్రజెంట్ ఈ వర్షాల కారణంగా భక్తులు ఇబ్బంది పడతారని ఆఫ్లైన్ అయితే సో ఈసారి అయితే స్టాప్ చేసుకొని సో నెక్స్ట్ షెడ్యూల్ అయితే ప్లాన్ చేసుకోబోతుంది టీడీ అయితే. సో ప్రజెంట్ అయితే ఆఫ్లైన్ అనేది ఇచ్చే అవకాశాలు అయితే చాలా తక్కువ అనమాట. సో ఆన్లైన్లోనే మనకి దర్శనం అయితే ఫ్రీ దర్శనం టికెట్స్ కూడా రిలీజ్ చేస్తారు. సో అప్డేట్ వస్తేనే ఖచ్చితంగా నేను పోస్ట్ చేస్తాను. సో రెగ్యులర్గా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే మన ఛానల్లో టీడీ సంబంధించి ఇన్ఫర్మేషన్ మీకు ఎప్పటికప్పుడు అందుకోవాలంటే మన టెలిగ్రామ్ ఛానల్ అయితే ఒకటి క్రియేట్ చేశాను, కింద లింక్ ఇస్తాను టెలిగ్రామ్ సంబంధించి. సో మీరు అక్కడ నుంచి వెళ్ళి కూడా మీరు ఇన్ఫర్మేషన్ అయితే తెలుసుకోవచ్చు అనమాట. సో టెలిగ్రామ్లో మీరు జస్ట్ మీరు కాసరం రాజేష్ టీడీ అప్డేట్స్ కాసరం రాజేష్ అని టైప్ చేయండి. ఖచ్చితంగా మన టీడీ సంబంధించి టెంపుల్ యొక్క లోగో కనపడుతుంది. అక్కడి నుంచి మీరు మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. సో ప్రతి ఒక్క టీడీ ఇన్ఫర్మేషన్ ముందుగా మీరు తెలుసుకోండి. ఎందుకంటే వీడియోస్ చేయడానికి కొంచెం టైం పడుతుంది. మనకు అప్డేట్స్ ఇప్పుడు వచ్చిన వితిన్ సెకండ్స్ అప్పటికప్పుడే వీడియో చేసి పెట్టినా మనకి ఎట్లేదైనా 1 hour టైం పడుతుంది. సో దీనివల్ల మీరు టెలిగ్రామ్ ఛానల్ పోస్ట్ చేస్తే అప్పటికప్పుడే అప్డేట్స్ అయితే వచ్చినా మన దాంట్లో అయితే పోస్ట్ చేస్తూ ఉంటా. సో లైవ్ అప్డేట్స్ మనకి దాంట్లో వస్తుంటాయి. సో అక్కడి నుంచి కూడా మీరు తెలుసుకోండి. ఓకేనా. సో నెక్స్ట్ మనకి అలిపిరి స్టెప్స్ ఎలా ఉన్నాయి ఆలోచిస్తున్నారా సో అనేసి అడుగుతున్నారు. అలిపిరి స్టెప్స్ అయితే అలో చేస్తున్నారండి. సో నేను వీడియో చేశాను నిన్న, కాబట్టి చూడండి ఒకసారి అలిపిరి స్టెప్స్ అయితే. సో హ్యాపీగా నిన్నైతే మనకి 10:30 నుంచి అయితే అలో చేశారు. మామూలుగా అలిపిరి టైమింగ్స్ ఎలా అని కూడా అడుగుతున్నారు. అలిపిరి టైమింగ్స్ వచ్చి మార్నింగ్ 6 నుంచి ఈవినింగ్ 4 వరకు అయితే మనకు అలా ఉంటుంది. సో మీరు బెస్ట్ టైం వచ్చి మార్నింగ్ 7కి రండి. 6 నుంచి అలో చేస్తున్నారు కదా. సో బట్ ఏంటంటే మీరు అక్కడికి వచ్చి వెయిట్ చేయకుండా వచ్చిన వెంటనే వెళ్ళాలి అనుకుంటే దర్శనంకి సో మార్నింగ్ 7 o'clock అయితే మీరు వచ్చారంటే హ్యాపీగా ఎక్కడ స్టాప్ కాకుండా వెళ్ళొచ్చు అనమాట. సో మర్చిపోకుండా దర్శనం టికెట్ అయితే తెచ్చుకోండి. మీ వెంట దర్శనం టికెట్ లేకుండా ఫ్రెండ్స్ని ఎవరినైనా పిలుచుకొని వచ్చి అంటే అక్కడికి వెళ్ళి ఫోటోస్ తీసుకోవాలా వీడియోస్ తీసుకోవాలనేసి అనుకుంటారు కదా, అలాంటి వాళ్ళని అయితే అక్కడ అలో చేయడం లేదు. సో ఎవరైతే దర్శనం టికెట్స్ ఉంటాయో అది 1 day బిఫోర్ మాత్రమే అలో చేస్తున్నారు. సో ఎక్కువ మీకు ఒక 2 రోజులు 3 రోజుల తర్వాత కూడా దర్శనం ఉండి సో ముందే వెళ్ళాలంటే కూడా అలో చేయడం లేదు అనమాట. ఓకేనా. సో ఎప్పటికప్పుడు టికెట్స్ అనేది చెక్ చేస్తున్నారు, అక్కడ స్కాన్ చేసి మిమ్మల్ని అలో చేస్తున్నారు. సో ప్రజెంట్ అయితే అది మనకి అలిపిరి టైమింగ్స్ అనేది అలిపిరి ఎక్కడ కూడా ప్రాబ్లం లేదు. సో చిన్న ప్రాబ్లమ్స్ ఉన్నా కూడా వెంటనే టీడీ 1 dayలోనే ప్రాబ్లమ్స్ అన్ని క్లియర్ చేసేసి హ్యాపీగా భక్తులు వెళ్ళడానికి అవకాశం అయితే కల్పించింది. సో నెక్స్ట్ మనకు చూసుకుంటే శ్రీవారి మెట్ల గురించి చాలామంది అడుగుతున్నారు. సో మేము శ్రీవారి మెట్ల గుండా వెళ్ళాలి అనుకుంటున్నామంటే సో శ్రీవారి మెట్ల గుండా వెళ్ళేదానికి ఎటువంటి ఛాన్స్ అయితే మనకి ప్రజెంట్ అయితే లేదండి. ఎవరైతే నడిచి వెళ్ళాలి మా మొక్కులు మేము నడిచి వెళ్ళాలి మొక్కున్నాము అనేసి అనుకుంటారో వాళ్ళు ఖచ్చితంగా వెళ్ళాలంటే కంపల్సరీ అలిపిరి స్టెప్స్ ద్వారానే వెళ్ళాలి. కానీ శ్రీవారి మెట్లు అయితే చాలా డ్యామేజ్ అయిపోయింది. సో విపరీతంగా డ్యామేజ్ అనమాట. సో దానివల్ల మనకి ఇంకా ఒక 10 days 20 days పడే టైం అయితే ఉంది. అక్కడ ఇప్పుడైతే వర్క్ అయితే స్టార్ట్ అయింది. మరుసటి రోజు నుంచే వర్క్ అయితే వర్షాలు తగ్గిన మరుసటి రోజు నుంచే వర్క్ అయితే టీడీ వాళ్ళు వెంటనే స్టార్ట్ చేశారు. బట్ మనకి అవన్నీ క్లియర్ చేసుకోవాలంటే మినిమం ఒక 10-20 days అయితే టైం పడుతుంది కనుక సో అది కూడా ఎప్పుడు ఓపెన్ చేస్తారనేది అప్డేట్ వస్తే ఖచ్చితంగా మన ఛానల్ అయితే పోస్ట్ చేస్తాను. సో ఎవరు కూడా మిస్ కాకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసి పెట్టుకోండి. డైలీ రెగ్యులర్గా అప్డేట్స్ అయితే వస్తుంటాయి. సో ఇదండి ప్రజెంట్ అయితే తిరుమలకు సంబంధించి అప్డేట్ అయితే. సో దర్శనానికి సంబంధించి వచ్చే వాళ్ళు ఎవరైనా రావాలనుకుంటే సో హ్యాపీగా రావచ్చు. సో మీరు మీ ప్లాన్స్ షెడ్యూల్ ఎవరైనా మీకు మీ ప్రాంతాల్లో ఈ వరదల ప్రభావంలో ఎక్కువగా ఉంది అక్కడ రాలేని పరిస్థితి మీరు ఎక్కడ కూడా బాధపడాల్సిన అవసరం లేదు. రీషెడ్యూల్ ఆప్షన్ అయితే మనకి టీడీ వాళ్ళు తొందరలో రిలీజ్ చేస్తారు కనుక మీరు హ్యాపీగా దర్శనంకి అయితే రీషెడ్యూల్ చేసుకుని మళ్ళీ మీరైతే రావడానికి అయితే ట్రై చేయండి. ఓకేనా. సో ఇదండి టీడీ సంబంధించి అప్డేట్ అయితే. సో మీకు ఇంకేదైనా డౌట్స్ ఉన్నా కింద కామెంట్ సెక్షన్లో తెలియచేయండి. ఇలాంటి కామెంట్ సెక్షన్లో మీరు అడిగిన క్వశ్చన్స్కి ఖచ్చితంగా నేను వీడియోస్ రూపంలో అయితే నేను మీకు ఎక్స్ప్లెయిన్ చేసి సపోర్ట్ చేస్తూ ఉంటాను. ఓకే అండి. థ్యాంక్ యూ.